សុំលោកជួយបន្ថែមអមិញលោកលើកឡើងអំពីកំពង់សោមកោះកុងណាដែលលោកដូចជាលោកបានព័ត៌មាននោះច្បាស់ជាងខ្ញុំតាមមើលទៅបាទសុំលោកជួយបន្ថែមទៅនឹងបន្តិចមើលឃើញថាបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងនៅតាមដីខ្សាច់ណាមាត់ដីសមុទ្រនោះឃើញថាកំពុងតែរើរុះផ្ទះសំបែងដុតផ្ទះសំបែងដេញប្រជាពលរដ្ឋចេញពីមាត់សមុទ្រមែនទេទៅសុំលោកជួយអំពីទៅនឹងបន្តិចមើលតើសហជីវលោកដឹងច្បាស់ជាងខ្ញុំបាទសូមជឿតាខ្ញុំមកនិយាយខ្ញុំគេឲ្យព័ត៌មានមួយគឺថាតាមហ្នឹងគឺថាភិកច្រើនគឺចិនវានៅឲ្យវាដេញអ្នកស្រុកឲ្យវាផាត់ថាដីហ្នឹងគឺដីរបស់វាហើយថាវាទិញយ៉ាងណាអីណាយកអស់ហើយមកនាំតាមបឹងទន្លេមកសមុទ្រហ្នឹងគឺសន្តដីអ្នកធំហ្នឹងគេវោះយោគេសង់នៃអ្នកធំហ្នឹងឯងគឺថាមានកន្លែងខ្លះគេស្គាល់ឈ្មោះកន្លែងខ្លះគេស្គាល់ខ្ញុំអត់បានចាំបានទេបើតាមមើលដែលគាត់គេនិយាយគឺថាសុទ្ធតែអ្នកធំមានអំណាចដែលមានបនស័កមានលុយកាក់ហើយដែលយកកន្លែងនោះបានហើយដល់ពេលយកបានទៅគេបោះបង្គោលបោះឲ្យសង់ប៉ុន្តែតាមនោះគឺថាបំណងគេយកនោះដើម្បីលុយជិនទេគឺថាបើភាគច្រើនគឺថាជិនគឺយកហ្មងគឺថាយកអាដែងទីកន្លែងដែលក្លែងណាដែលរបស់រត់របស់អុយសុកដីដីព្រីលិចតិចលិចអីណាក៏ចិនគេទៅធ្វើជាដែលកំពុងផែកំពុងអុយណាបើតាមខ្ញុំឮនេះគឺរឿងគេនិយាយនេះគឺពិតមកពិតមកគេហើយបានគេនិយាយមកខ្ញុំទៀតតែឮដល់ខ្ញុំក៏ស្ដាយដែរអាសំណោះដែរព្រោះពលសោមគឺជាកន្លែងទេសចរដ៏ល្អមួយសម្រាប់ខ្មែររបស់យើងអនាគតទៅបើសិនតែចិនគេយកធ្វើជាកម្មសិទ្ធិរបស់គេហើយអានឹងគឺថាខ្មែរយើងឥឡូវខ្មែរយើងនៅម្ដុំពងសោមអត់មានមិនមានហ៊ានកម្រើអីទេកម្រើហ្នឹងគឺរឿងហើយអញ្ញាធូរណានៅខាងពងសោមនោះគេធ្វើបាបគឺថាយើងប្រឆាំងនឹងការកសាងប្រទេសរបស់គេស្អីស្អីណាហ្នឹងអានឹងគឺថាវេទនាខ្មែរយើងបើសិនតែយើងមិនប្រឹងប្រែងគ្នាទៅអស់លោកមិនមែនតែកំពង់សោមមួយទេមិនមែនតែខេត្តក្រៅ3ខេត្តស្វាយរៀងស្អីដល់ចិត្តទូដែនយូរនោះទៅគឺថាទូទាំងប្រទេសគឺយួនយោមកយួនយោមកបងប្អូនត្រង់ក្រក់ឡើងបើមិនចឹងទេយួនយោហើយខ្មែរយើងដូចប្រទេសលាវហើយដូច្នេះយើងត្រូវថាបើយើងអត់ក្រក់ឈរទេគឺថាយើងសុខចិត្តបដិញ្ញាចិត្តរបស់គ្នាបានយើងរស់បើមិនចឹងទេខ្មែរយើងរំលាយផុតពីពិភពលោកហើយដូចកម្ពុជាក្រមកទ្វៀនលឹកក៏បានរួចទេតែចំណាយយើងត្រូវតស៊ូទាំងអស់គ្នាបានអញ្ចឹងទេយើងយ៉ាប់សូមលោកមានសំណួរទៀតទេលោកបាទអាខ្ញុំបន្ថែមសំណួរទៀតចុះរឿងផ្សេងផ្សេងទៀតអាហ្នឹងយើងក៏សូមគិតតទៀតណាប៉ុន្តែខ្ញុំសូមបន្ថែមសំណួរពីព្រោះខ្ញុំបានឃើញនៅក្នុងសង្គម Facebook យើងដឹងហើយទាំងអស់គ្នាថាសង្គម Facebook វាលឿនណាវាលឿនណាព័ត៌មានណាហើយអ្នកណាដូចបាទព្យាយាមយើងចង់ស្រាវជ្រាវព័ត៌មានយើងចង់ដឹងព័ត៌មានហ្នឹងគឺថាយើងឃើញទាំងអស់គ្នាតែឥឡូវនេះខ្ញុំបានជ្រាបណាបានដឹងអំពីលោកប្រធានអាសម្បុកឃុំសង្គមសម្បុកឃុំអាគណៈបកសម្បុកឃុំសង្គមប្រជាធិបតេយ្យណាឥឡូវហ្នឹងគាត់វិលត្រឡប់ចូលទៅដឹកនាំគណៈបកសម្បុកឃុំសង្គមប្រជាធិបតេយ្យវិញណាគឺលោកម៉មសណងដោតាមរយៈប្រហែលជាបើកទ្វារឲ្យចំហគឺលោកហ៊ុនសែននឹងតែម្ដងតើលោកមានបានជ្រាបទេត្រង់ទៅនឹងឬមួយយ៉ាងណាបានជាលោកហ៊ុនសែនបន្ធូរបន្ស្រាលឲ្យគណៈបកមុខមុំសង្គមប្រជាធិបតេយ្យនឹងចូលត្រឡប់ទៅនឹងបោះឆ្នោតឆ្នាំ2018នឹងមូលហេតុអីបានជាមានគំនិតឲ្យសមុខមុំចូលទៅបោះឆ្នោតសូមលោកជួយបំភ្លឺទៅនឹងតិចបាននេះសូមជួយទៀតខ្ញុំសូមអរគុណខ្ញុំចង់ឆ្លើយថាខ្ញុំក៏ជាបេតិដឹងច្បាស់លោកប្រមាណនេះក៏ប៉ុន្តែខ្ញុំស្ដាប់មើលតាមសង្គម Facebook ខ្ញុំឮដូចលោកនិយាយមិនអញ្ចឹងហើយបើតាមមើលទៅគឺថាហ៊ុនសែនដែលសប្ងៃនេះគឺហ៊ុនសែននេះគឺជាមនុស្សដែលអាក្រក់បំផុតក្នុងមេដឹកនាំពិភពលោកគឺដូចគិតដូចមកយកមនុស្សគិតដូចថាធ្វើល្បិចដើម្បីកាន់អំណាចធ្វើល្បិចយ៉ាងម៉េចដើម្បីឲ្យអំណាចនឹងនៅកាន់បានយូរតទៅទៀតគឺគិតប្រើគ្រប់ល្បិចទាំងអស់គិតចំណាយលុយយកលុយរត់របស់រត់ចាយដើម្បីបង្កើតជាចលនាមួយឲ្យមានបញ្ហានៅក្នុងប្រទេសជាតិដើម្បីបង្កើតបញ្ហាឲ្យមួយដើម្បីគិតបាច់ឲ្យគិតថាជាមនុស្សល្អ
อ่ะเป็นเนี่ยคุณเซนเกิดเจียมนุษย์อ่ะเพราะผมพอดคือเกิดเล็กเพราะแต่ละไม่เธอละไม่อ่อยเลี้ยงปักเซนเซียอย่างว่าให้กับโน่กันตำนายกับเราในชีวิตเนี่ยเพียงเมื่อเธอได้มอมสนับโน่ว่าส่วนจะเกิดเจียนเนี่ยในห้าเจียดเกิดเจียนเนี่ยสลายเจียดนะผมเชื่อตามอะไรเนี่ยรอเชียงบ่จ้องเชื่อร่วมรับปฏิเสธนะเชื่อร่วมเจียมวยกันนะปักสังครุเชียด เชื่อรวมจิตต่อสู้ต่อเคลียร์สันเดิลดับใบยืนไปพอดปีการชี้ชวนรบบ่ในอำนาจในการสับไงนี่ยืนโจลเต้านั้นคือโดยจิตโจลสุขนองเจ็ดดับใบช่วยเตรียมโตรอะไรคณะตะการอำนาจเจ้เบอร์มอนสนองโดคนในชาติจุดกลมโจลรอเชียงอันนี้อยู่บอลมาเข้มคือท่ากลมโจลอันนี้เชียงต้น ในยุโรปความเข้มสุดอัปเปอร์ดอมเมนต์ในใหญ่บริเวณนี้จะสำเร็จสีแต่จังก็จอจ้าคุ้มจอจ้าจิมวยฮุนเซนคุ้มจอจ้าเคยโยปัจฉิณิฮามอกเราเทรดเทรดนั้นคือการลัดโลกติดทบโลกติดพดเต้ติดพดโลกปฏิโลกสไรอเมริกันแคนาดาฝรั่งอังกฤษที่สอบนะฮุนเซน ให้ยืมตัวจอจ่าใช้เบอร์ปฏิยำนายกิสออฟเดอะเฮย์เมียนตะกรมมันนี่เช่นนั่งยืนนี่ได้สลายยืมเซนมวยเจ้าห้องเซนบัวติ้งเช่นยืนว่าติงสลีบปิดขมายนั่งติงโยตัวบ้านปนาเขายืมเราเกิดมือจะมาบอกคนขมายเราเกิดเดือดจะมายืมมันเป็นรูปโดยสายเช่นโดยสายยืนเตยืมรูปโดยสายปฏิสลายที่เตรียมโตรยืมที่ช่วยยืมประมาณชั่งนั่งที่ช่วย แล้วคุณเซนออดจังบานจำนวนกี่เต้ไม่พูดคุณเซนจังบานอำนาจอำนาจต้องการติดดับเบิลกับมอยเคียมเพล็กเคียมมันก็เนี่ยแค่ลูกเมียนประสานมันชาคำอ้อยมอมสนับโดโจลเตอร์เพื่อการบอชนอตดับเบิลกับรบกันอ้อยในหุ่นแสนนะสลบใช่ปะปัจจัยทางจังเงินลูกเมียนประสานมันจังนะไปมารู้เพื่อรู้ที่ให้ลูกเมียนประสานมาคาตรตาประชังเนื้อขังกล้าจังลูกเมียนประสานจังแมนนะมาจังตาเบอร์ซันนาบอลลูกมอมสนองโดนะกอดโจเตอร์บอชนาวสลบฉบับจมวยคณะปะประเจี๊ยนตาอันตรายเกิดจะตัวสกอเลยมอมสนองโดมาสมจริงคณะปะอะไรสมบุกมุมสมกุมเจี๊ยสับไปจังไปเคียมเย่มันจังคือท่าเอ็ดไปย่อยเจ้มอมสนองโดน มองสนับโดมองสนับโดกวนเตอร์เฟิร์นคือเจ้าปุกรุกเต็กอ้อยมีน้องปนัดกาเต้เหมือนเมนมองน้องเกิดเต้านึงคือท่าที่มันดึงจากเกิดบานเกิดเตอร์เลยประมาณเลียนปีอะไรเงี้ยนั่งบานนั่นมันอ่อนเต้มันชอบก็มันปนัดยาเต้าเต้อันนั้นมารู้เพื่อรู้คือเชื่อมองไอ้แต่มองสนับโดกวนลงนายเต้มาสนับเกิดเต้า มาสนับเกิดจีนเนี่ยในห้าเจ็ดที่ผมก็นักเกิดลงต่อสู้ของเราเราเชื่อพวกเกิดจ้องประชังจีมวยฮุนเซนเดอร์ไอ้ยึดเพชรไอ้บ้านจะเกิดเต่าที่นี่แน่น่าเกิดเต่าก่อนแม่ประสาทเจ้าลูกก่อนแม่ประสาทหาก่อนเต่านี่จมหนัวคณะปะซองครูจีตาอันตรายจีตจะตัวสกอร์ก็ได้มันเป้เขี่ยมจะองค์การสหประชาชาติจีนมันเพลินอีกเด้งอ่ะเด้งทางฮุนเซนมึงมองสนองโดยอยู่ไหม แต่การสังเคราะห์เชียร์มันอายตัวรวยเต้มอมสนองโดกลุ่มเยี่ยเพี้ยนึงกลุ่มเปล่าเพี้ยระเบิดโบกระโดยมุ่งเส้นเพี้ยนตากรดมีนอาสนะในขนมสเปียร์ได้กอดอันเชิญโจตลอดเตอร์ดำใบโฆษณาบอชนาชนำปีปอนด์ดับดำใบนั่นก็มีนอาสนะในขนมสเปียร์ได้การดีบอชนาชนำปีปอนด์ดับใบ คือที่มีอะไรจะอ๋อบ้าอันนั้นคือยมเย่ใช่ไหมจังมองสนองโดตัวคือเธอยมเธอคนเซนไปหาออยลุยมองสนองโดตัวเธอจะไปกุ๊กเป็นกุ๊กเป็นขึ้นมีในนามตัวสกอเลยจะต้องไปพบโลกีประกาศทำมันจะตัวสกอหายบ้าจังมันในเธอลุกเปลี่ยวเลี้ยวหายเธอนักขับอัพแต่ตัวสกอมองสนองโดเดจโจลับโจเตอร์โฆษณาบอชนาวในชั้นปีปอนด์ดับเบิลไปทำบุกเดือดนะมันจังไง ขยมอัตโตสโกตัวอ่ะแล้วลูกมีนไว้ที่เป็นจอบดำใบดำพญาเดบองโปปิจิปรอดยืนกรุบปฏิในกลางปฏินั้นเอาเวกาตัววานนั้นลดติงมุงประชังสมได้ไอในทั้งไอที่ดำเปิดดำใบมาผมจะมีภาษาบาผมจะมีลายมวยมาเตียนว่า
ในแวสในปีสมรภูมิสายปรังกองหอดดาวตรงนี้บ่าเจียกาเป็ดระบอบขมายกระหอบนี่คือเวียกิดแต่ปีจำโนลมวยมุกกดจำพวกปวดรอดนาในรอบเวียปราเนื้อนาชื่อเวียตุกเจ้า ไอต่อตัวเตียนนี้คือเจียเวสไดปีสมอร์พูมสายปรังบังเกยไงบรรทัดแผ่นกาเธอสายปรังเนากองฮอตบันจบไอภายในปุลกอได้จอมอเธอสายปรังตั้งปันมานเตาบ่มใบ เอาโจตกน้องมุกสัญญาเซมเสียงเตียดเนียงมาริกาเตาเกเป็นจูนเอาตรลับตะดอสตูงเอาบังกูเซียมจิตกองจ่าพลอยเอาขบายบังวิลไอสุทวนเตาเกเป็นจูนเอาตะซองโรงสเบลสำรับบังจันเสาปรังเอาภูมิบังเกยเป็นอุสุทวนเตาเมียนโกนใส่ปีเนี่ยโตยโตยหมกจับจมวยคล้วนคือกุมารัยเจตานั่งกุมารัยจันดา เราไปสุดทนบรรดาโกนโตยโตยปีเนี่ยดาวชพตะภูมิบังไกนุเกิดเมียนกระไดตุกยำยีขนองจัดกอดดอแซนทวนนามวยเกิดนรุนทดจัดดาววิสิตโกนพระรบกวัดเตอร์แต่สลับทำไมหะโดยเคยสระสระหนึ่งเพลงหลายมวยเตี้ยเกิดเราสไดประดับประดาสำหรับกราวเด็กเขาเอารบกวัดหนึ่งเขาเอาโกนโตยโตยรบกวัดเตี้ย มาดอลบังเกยยังเคยเมียนภูมิจ้ามวยจะได้ตัวขั้วเชียงได้สายเมียนดามองโกรงดอกไฮตามปรุ่มหะดูจีระบองธรรมเจียดดอมม้อมบ่มพดแต่ตามยืนสมานดามองโกรงตั้งนุประกาศยืนเนี่ยมาจ้าภูมิปิดดามเกิดดำเธอจีระบองกาเปียภูมิระบอกเกยมาดอลเพลียมสุทนจับชกาดามองโกรงบานมวยประหลอดนโมมแต่ กราลสมบ่าวเอาโกนปีเนี่ยหนึ่งคนไอ้ลูนโจตัดเด็กบานปนอวิจิเรื่องกูเอาสังเวกดอลสุทวนนะเราไปยุบกัดเด็กเอาโกนใส่โตโต้ได้กระไดเมตตาการุณาหนึ่งอันนัดดอลจันดาเมนดาลใบปีมาได้มาดองน่าเลยไอ้แล้วกูมาไรตรวจดาตามอุปกมองเราขนมสมอรภูมิมุกได้มาดองดองสุทวนบานดึกกิดปีเพรียร์บอกว่า ดาเตอร์สมอร์ภูมิมุกเนามุกสัญญาเซิงปีกวัดหายเราเครียดปีโกนโต้โต้ดาจีหายเธอเอาเนียงเมียนจัดกันดาวกันได้กันแต่ครั้งล้างแทนเตี้ยเมื่อซาโกนเพราะแต่มุ้ยระบอเนียงเติบแต่สลับนุสุทธนสัญจรกิจถาเพรียร์บอกวัดตั้งปีเปรียบกาเจ็บใดประปนเมาเนียงมันดาวจะตัวโนกาปีบาเจ็ดมาดองนาเต้ เติบแต่เปลนี่แต่รุนกรรมข้างเพลาจัดได้บังการหลังดอยรบบอปรีใส่นี่บันเวประหาเนียงยางสาห้าวได้ชี้ให้เธอไอเนียงสเตอร์แต่ตรำตรูมันจ่องบานอัตรียดยุบสงัดสุทวนได้กิดปีเรื่องมวยหายต่อเตอร์เรื่องมวยติด
đôi chia cho vạ và tệ khía rộp đi bên chạp mình khởi. Mà đang bắt đầu, quật xâm lăng mơ tùm mệt khởi cài đã rẻ pinh à ca, lòng bọt bà chăn pinh vọng, đã cầm phung bên trên rẻ smay đã sở tuân bằng phư phán bạc sở thịa, đã cầm phung tài miên cả túc prui đòi rộ bọp cầm xa, cầm nách bây xay, đã kê cầm phung sợ bay nâng cả cắp xâm lập bà chia chân khám ai tăng lại ná, đã mình mến chỉ bạc phụ rộ bọc viê. ธรณีกัมพูชาดาโพพองเอลนี่ลิกลวงต่อดาวเชี่ยมหนึ่งทุ่มคลันอัศวดาวสะสับในปูรัตขมาสโลตรังหายแทมจังขมิ้นกับห้องเตียดพองกันไล่คลาเตียดเกลือโซแต่สำเร็จใส่ทงโง่ในปูรัตขมาดาวเต้าปวดทมิลจับโยกตัวเตอร์รุนกรรมขนมกบอกรดแต่งบอมเปียนเพลชบับมนุษย์เจียดเจียสักกอลปิเซตตัวเตียด ในเลือดไตกระลาในประเทศกัมพูชาเปิลทมานี้ยบกำปองแต่พลื้อตระจ้าตระจังโดยดวงไปจันกับปิดเมนบรรทายขมายกรุบรูปบรรลุยสำระตึกพเนจรนาครุ่นสรนาประปนสรนาโกนสรนาเมตดาเบดาเนียดเม็ดดากำปองจับกุกขมียนอาเกียหรือมวยกุกขมียนจริงจังนี่กันดายบสงัดโซนสุทวนบันกิตาเปิลทมานี้ ตาเมียนขมายปนมาเนี่ยเตี้ยแต่เราปวดทมิลกับปงเวซูจำลายจังหลุมลบหายเมียนปวดรัดขมายปนมาเนี่ยเตี้ยแต่เราปวดทมิลกับปงแต่กับสำลับจังบ่มเปลี่ยนฉบับนู้มาดองมาดองสะทนดอกดังหามถมดาวอสังคมปีชีวิตอรวะคล้วนขนมเกลียเนี่ยอนาคต กัดเมื่อเคยเพียบเงื่อนโซนในตึกใดเจียเมตุภูมิดาวเจตีสนาฮาหรือบอกว่าดับบานทะเลขนมรบบอบปรีบใส่หนึ่งเท้าเตี้ยบมพดนี่ต้นเติมเคลียร์หนึ่งเตี้ยโกรธเกลียดเราเลออาณาจักรกัมพูชีแต่ประเทศดัตเตียเตี้ยขนมปีพบโลกเกี่ยกับปงก่อสร้างประเทศหรือบอกเกี่ยเอาดาวตะโรควัฒนาเพียบดาวตะจ้าตะจังหายเปลือกมันนี่ในเมียนประจันปิงว่อง กำปองบำเพ็ญพบแผ่นใดนี่มนุษย์มเนียในประเทศดัตเตียเกสบายหนึ่งโกยกวนเนาลุมอธรรมเชียดเนี่ยเปิลเรตรีคือเกเป็นเมียนสกเรย์ไพคลาดหนึ่งตุกพรุยโดยประเชียชนขมายยังนิลาวิมียางเตียดสุทนบันกิดเคืองถ่าขมียนระบอบนาซาฮาวโดยปวดทมิลขมายกระหอมนิเต้ประเทศนาก็เมียนเนี่ยกรอดได้ แต่อย่างหายนะก็รัฐบาลบอกเกิดเมงกิดปีการรอนเอาในสังคมครัวซานิมวยนิมวยได้คือเกมันบ่มใบสมาชิกครัวซาอ่อยรอนเอาชงายปีเขียนหนุ่มเต้ไอ้ยังวิ่งประเดี๋ยวหนึ่งประปนเอาชงายปีเขียนจวนมวยขายมันตันบานจวบมุกเขียนมาดองพ้องตาเราเมียนเอาไว้ติดดาวโกรธเกลียดหนึ่งสาหาวจริงนี้ สะท้อนใบพเนจรสำลังมือปฏิเมฆมาดองตีดกัดบันเคยปกายกระเปอร์เรียกพวจิตตรังกัดยลธาเปรเวเลียบานรมโลงอัตรีหายมนุษย์มเนียเจกรมจียงสำนองโรงการทานจังปนมานดาเดนอกบายกบายดำโบกันุเกบันลองลวสกับสกอลอหิวหายเอาไว้ดาซอลคือเมียนแต่โซสำเลงสัตว์จังรัด เยี่ยยุ่มชลองชลายคณีตามบรรดาระบองดาวองกรงปนนอการิกิตอรวาสทวนบานวิลวอลเนจุมวิ่งเรื่องเศร้าเกเนตกรรมจังไล่ดับบานการล้างดาวระบอบปรีบใส่ขมายกระหอมนี่ดับบานบังการล้างดาวระบอบปรีบใส่ขมายกระหอมนี่หายเกิดสู้คนอ่านท่าตาระบอบนี่อาจเมียนสเตอร์เพียบยูดาริเต บาประเจียปรัดขมายกรุบสระตัวบานสอับดอลคูชอังบานนี่นู้ตีบมพอดสะทวนมันโยเคยทาระบอบนี้เวียนดูลในสไฟประวัติเพราะประเจียจนขมายดาวมันเมนจะกรมเนี่ยรุมดอจ้ามันบานกัมโตรในโยบายในองค์การนิลาอีสาวไอเนี่ยรุมดอจ้าก็ได้หนึ่งเนี่ยเนาขนมจัวขมายกระหอมก็ได้ก็ยืนเชื่อท่า มินเมนสตัยสระลังนึงกำโตรนอยู่บ่ายในองค์การขมายกระหอมนี่มวยร้อยเพียร้อยได้กลายปีกาพิจารณาจอหลังโดยอยู่เมาส์สะท้อนการเมียนเจ็ดสังคมคลาถา
ระบบนี้เราแต่ดูเราทั้งไงนามุ้ยได้เชี่ยมันรวยที่มันพอดได้ออกกำลังปีการเงียบปีไงพร้อมก็ล่วงล้วนเราคราวดามองโกรงก็ไปโกนใส่ตั้งปีหนุ่มเต๋อเป็นพลังเมกรมบานบานตัวตัวเป็นเชี่ยปีกันอาสหกอคือเก็บบานดำเราเอาซองโรงทอมมุ้ยสำหรับเบาเสา โรงมวยเทียดสำหรับเนี่ยตัวคอเต้าปีกันหน้าสมอร์พุ่งหนึ่งโรงมวยเทียดสำหรับจงเท้าดำบ่อกรมสำนองเต้ากาจำบักเนื้อดำฤษีสำหรับเฟอร์คนุ้ยหนึ่งพลานเป็นนุ่มเม็ดบานบานปลาเอาสุดทวนเวลมากองบุญดำใบกับดำฤษีโยกมาปลากาเปลือกกระปุกกับดำฤษีบองกายมเต้าเจี๊ยสังเงียดรบสุดทวนได้กัดหมักสับปรับสุดทวน ปูนบองปลุยบารมีปูนไอ้นะเพราะเมียนสลบมาเนี่ยมันยีปีปูนไอ้ทับบองไม่บานจะบองสเกลสลบนู้สลบนู้ปีดามทุลักเนาบ่มราบองปีใบชนำได้ไอ้บองทุลักเมียนสกุลเรือเวียดาวช่วยพยองพดามไอ้เวียเมียนดามตุนโรซีเมียนมุกโรบอนังเกดอกไม้เมาสับแต่เวียรถตุเปรย์ทวีจิขมายกระหอบบัดเต้า หากี่บ้านในเย่ปีขย่อมอย่างนาคลาบองอุนไอ้กรมในเย่ปรับนุนายซ้อนนะเพราะเวจีเรื่องสำงั้นนะหายเวจีเรื่องสลับรัวฟองวิบานปรับบองท่าอุนไอ้เมียนชมอนกน้องบัญชีขมาอุรบองการให้บองขย่อมกับบ้านดังครวนมุนดาท่าขย่อมจะเนี่ยรัฐการจำนวนมุนนี้มินเมจีบกกลจะตีปิงจัดรบองการนี่ไร พวกกี้หนึ่งมาโยกย่อมเอาไงนามุ้ยเหมือนข้านไอ้เหล่านี้กี่ครั้งแต่ตุกย่อมปลาบรรดาสันแต่เป็นเนาะบองปรับโอนเอาไปนี้เหมือนเมนบองบ่มเพย์โอนที่นะครั้งแต่บองจ้องเอาโอนปรองประหยัดครูนเป็นเนาะมาชมสมเอาคุณบองโดยบองบันปรับโอนเอาดังครูนมุ่นแบบนี้แต่บองดังสับหายแต่เอาย่อมปรองประหยัดไม่เต๋อบองแต่เอาย่อมกิจครูนตัวเอาตีหน้าบ้าน มาสัตย์ไงนี่ชมรอเราขนมกุ๊กหรือบอกปูเวียแต่หายนุ้งเราคนมาดองไงนี่ปูเวียเหมือนต้นมาจับขยมคือจัดตุ๊กโดจิตเตวดาบันช่วยปัญญาเปิลเอาขยมรอบันยูบันเต็กปนองไอ้ยังเหมือนแต่ปึ้งเลยสำนักบนหรือบอกปูน้อยนะไอ้แล้วบางคนเกิดจานเป้มาชีวิตขยมเราอ่อนนุ๊กขยมกิจตนะก็กิจเหมือนรวยได้เราขนมเปิลนี่เป็นนี้สมบองช่วยกับฤาษี ไอ้บานปีรเตโกนุชมอคุณบองนาตาเฮ้ยนกกองเล็กบุญคือภูมิไพรสวายขังกาดเจียภูมิดาวสมบูรณ์ฤาษีเจียงภูมิเนียเนียเพราะเนี่ยภูมิจังนี้เจียประเจียจวนดามีนดามกำนัดมาปีกัมพูเจียกร้ามคือเกณฑ์นิยมดามฤาษีถวยเจียระบองภูมิแต่ไม่ดองมาลาเฮ้ยการโรคดามฤาษีปีรเตเหมือนเมียนปัญหาเต้แต่ครั้งระยะพรำไง การสร้างโรงแต่งใบขนองบานรุ่ยเจียสถาโพไอกรมเนี่ยสร้างโรงสเบลสำหรับสมอรภูมิมุกมุ้ยจำนวนเตาหลุมสายไอเวลตรับตะกองจูบจุ้มครูสาวิงครั้งจำนาวเนี่ยเทโรงการถานุเมียนปรมปีเนี่ยเกิดเรากะตุกเอาไอเนาสมอรภูมิบังเกยบรรทออตเตียดคือเกตุก เอาเนาเบาเสาปรังสำหรับดอเสาต่อเอากองจังดับมุ้ยนกน้องสหกอสไวจีดเม็ดบานกิจิโอนบังการระบาดอนุประเทียนกองกัดเมียนสำนางจรานเชียงเก้คือกัดเตาตรับเต้ากองวิ่งยันนายสุทวนเตาเม็ดป้อนเจียอนุประเทียนกองดำเราไอ้กัดตัวตัวข้อเต้าคางเบาเสาปรังนี่นี่จะเรื่องมุ้ยแต่กูเอาชื่อจับทอง หนึ่งกูไอออสมนายพ้องคือเรื่องเศร้าดักควักคาดสำหรับประชีจวนขนงสหกอตตัวตีนกาปีกาจโรดกัดไม่ทำไมเศร้าดับบานพอลตามยืงสมานประชีจวนขนงกองนิมุยนิมุยอาจจะตัวเตียนบายบานปีชนำอย่างสรุลแต่นี้เป็นบานกันลาชนำพ้องเศร้าเนื้อขนงจงรุกจังผลมานเราเกิดดักจีนจูนโยกเจงเตอร์ตีกรองบัดดมบองสเตอร์ออกมาหาย ประชาชนเราขมิ้นเราสำหรับโฮกจบอ้อยบานกรุบกรอนเนาจงชนะมาปันประมูลร้อยเจ็ดสิบประมวยนี่แต่ไปคว้าเราแบบนี้คณะสหกอสวายจีดก็จับโยกจัดตุกดะเลือสมอรภูมิบังเกยเหม็นเต้นเพราะชีวิตประชาชนเราสหกอสวายจีด
tiếng mũi trâu bưng lơ sầm mờ rập húm bằng cây tại mùi quạt cả chắp đam đâm bông bùa dương ra khnhiệp nâng cả đa bằng tét thôi chia ôp có bảo sầu tại cả thưa bạn ní mình ai thưa bán cướp sầu cướp quan tam sự đây trâu ca mờ hỏi nó tam con nia nia pel kha trâu đại rộp bò miền rộp bò trái đào bờ chia bùa rận hộp จะให้นำเอาเมียนการอัดเคลียนกู้เอารถถอดจัดโดยเฉพาะคณะสมรภูมิเราบังเกย์คือมิดปนจังกายโรงเบาสระเอาตัวจีโรงบัญชันสระเวงไอโรงเบาสระนู้เมียนสะซอกันลาวปีเนื้อจำกันดาโรงนัดเพื่อไอโรงนู้จึงเอียดไอเมียนไอโยกู้เมากันจันบานมิดปนเติลกุมนิด เติมหมอกซ้อมอยู่บอลปีสุทวนขนมกาชไนโรงเบาสนิสุทวนบานช่วยมิดปนดอสไรกาชไนโรนุบานสำหรับโดยบํานองดาวโยกเชือคลำสำหรับเฟอร์รนุปเตะประมุ่ยบันเตะเฟอร์จิกเนียบกีบในคังเลอสอซอเจิงเรียงเต้าสอซอกันเหลาปีจั่วหนึ่งกีบสอซอกันเหลาต่างบุญจับเขี่ยไอเมียนกัมปัว ก็เชื่อขณีบในสะซอเจิงเรียงแต่ปีข้างมันต้องปีเวียได้โกลจอมหายเติมกัดสะซอกันเหลาแต่ปีเหนากันดาลประหารมวยเตะปีข้างกล้าวขณีบนู่ตีมพดเติมจี้โยกสะซอกันเหลาแต่ปีนุ่งเจงมันต้องปีสะทวนบรรจุดอสไรโรงบรรจันสระบานสำหรับเมาส์มิดปนก็หาดูจะโยกจัดตุกดานึงสะทวนเจียงปีมุนจราน ปัญหาจรวดกัดหนึ่งการบรรจันสระปรังเปลี่ยนนี้เราการบังคับเพื่อเอาต้นมัดประเจี๊ยนโฮปจกจีเรียงเราไงจำพวกปลกก็ได้มีมุกสัญญาขางจรวดสระปรังมีนเมียนปัญหาลุ่มบ่าอวัยเต้คือกระนั้นแต่จอดจรวดมวยไงปีเปิลเราเปลี่ยนเงี้ยก็อาจสำระเราโฮตอลพลื้อแต่จำพวกเนี่ยบรรจันสระปรังวิ่งคือเมียนเพื่อเกิดดอลลุ่มบ่าเชียงเก เพราะเปิดปรึกหลังเราพลาเวนคเนียเควลโกต่างใบน้ำแต่เราปราเวเรายุบโครงการบรรจันเสาเปิดไงเราเฉลี่ยได้โยกกำลังดังใบเราบรรจันเสาตัวตื่นหันยิ่งหายการเด็กไงมันเป็นสรุปโดยได้หยุดได้เพราะต้นไม้บรรจันนี้เป็นปวดเนี่ยโจดหนึ่งเนี่ยเราบุกสัญญาไอ้ตีดได้เจงโจสั่งเจ็ดนำเอาโรงค้าดอกกาเด็กปูนี่ มาหายปวยเยิงเจเนะบรรจันเสาร์นี้บรรจุหนึ่งการรุมค้านของเปิดได้เรียงเรื่องไงสำหรับเต้าครองมวยไงยังได้เจมัดชุมบานแต่ใบบุญเมาปนอปีใบสัปดาห์กลายเมายังมันเนะเฮลฮอตสบายกำลังมันเต็มมาดองลูกเปิดเงยมองพรำเต้าปวดเนะโจเสาร์บานดักหนึ่งจึงจูนกันดับเสาร์มอดักโก้ดอกมุกโรมันจัน ดิฉันหายจับปีมองพรำละเงียดต่อเต้าปู่ยืงจะกรมเนี่ยบรรจันเราประยับประยับจับเรียบกันดับเสาบรรโชกู้ลางเลอเจียรงวงมูลนกนองร้องได้เจียกันไล่บรรจันปู่ยืงเราบรรจันเสาขนองมือยุบหอยบานบุญดำหนักเต้าบานกรับเสากรุบจำนวนได้ดับมวยกองตัวกาขนองมวยไทยตามกาเวจิมนายเสา ตัวตามกองนิมุยนิมุยคือบานกระเสริมมวยเบาจองหมดนับเป็นพฤกษ์เมาพรำพลื้อสางสางปัวเนี่ยบอร์เต้ตามกองนิมุยนิมุยเมาดำเรียบเนียจำดักเสริมโยกตัวกองเรียงเรียงขลุ่นดำใบหยกเสริมเติมประกอบเอากรมเนี่ยเพื่องก็หนึ่งปัวจงเผา อารมณ์ในเนียงมันในสตาร์จิตีกรุบกรับอ่านชมสมแสลงอำนาจแวะในปีสมรภูมิสายปรังบังไกแต่เป็นเส้นบ่าเวงเวนี่การทำไงกร้อยหนึ่งมาบนโต๊ะอ่านจูโรในเนียงสตาร์จิตรับแค่นี้ส่งออกคนนั้นจุ่มเดียวเดียว